다시 넣어줘야지 뭐. 아니 아우 옆에 동생들이야. 이거 먹는 종이야? 응. 자, 먹는 퍼펙트까지 종이. 들어있었고요. 네 맞죠? 먹는 종이야 먹는 종이. 안 먹어? 네. 맞아. 안 먹어? 들어있던 그럼 오빠 애들도. 먹을게. 인나 맛있다. 준비되어 있었고요. 야, 그걸 왜 먹어? 종이 아니야? 먹는 종이야. 먹는 종이. 확실해? 응. 먹는 종이. 그래? 아닌 것 같은데? 이거 먹어볼래? 응, 맞네. 맛있다. 뻥튀기 납작하게 해놓은 거네. 뻥튀기 남작하게 해서 맛은 똑같은데? 오늘 잠깐만. 아니 거야. 누나 고마워. 그럼 다음은 한번 아니야? 안 먹어? 겠죠? 여기 아직 안 됐어. 여기 발사가 된 거 있죠? 툭 치고 주워줘. 이 퍼펙트지를 풀어보죠. 먹을래. 이렇게 해봐. 아 이렇게. 다 탄다. 아니 잠깐만. 뭐야? 자, 이거 또 줄게. 고마워. 아 하나밖에 안 남았는데. 자. 아니. 자 줘. 줘 있네. 없어. 없다. 근데 오빠가 한 개 먹으면 이건 뭐야? 왜 누나 먹으려 그래? 안돼! 엄마 왜 이렇게? 누가 우리 주아 열받게 하냐 또. 주호가. 주아가 안 돼. 뭐야? 호주 선생님 나오셨어? 했다. 그래서 종이 뜯어먹고 있길래 놀래가지고 내가 뭐야? 종이야. 자 이렇게 뿌렸죠. 네 맛있겠죠? 뿌렸어. 좋았어. 먹는 거 아니야. 우리 동네가 그래도 아빠 다종이가 많거든. 이런. 이제 내가 아는 다종이 애들이 온 거야. 걔네들은 확실히 잘 놀아줘. 누나, 그게 뭐야? 나를 먹고 싶어. 나를 먹을래. 나를 먹을래. 만들까? 나 이거. 야, 진주야! 닭탕 지금 너무 괜찮아. 응. 줘봐. 응. 조금 뿌려보도록 하겠습니다. 맞다. 나 너를 먹고 싶어. 해봐. 해봐. 어때 맛있어? 응. 야! 맛있다. 미안한데 맛이 좀 이상해. 너 이것도 넣어보면 어떨까? 나 이 안에도 바짝바짝이 난 것 같아. 아니야, 누나 거야. 더 먹고 싶다. 누나 나 더 먹고 싶어. 아니야. 유튜브 찍고 있었지.
이것도 좀 넣어보자. 좀 더 맛있을 거야. 엄마. 시크릿 쫄쫄 바르기 전 종이 먹는 종이에 뿌려다 먹는다. 아빠 식빵이라고 생각했어? 그거 자체를 먹어. 하지만 식빵이 아니야. 저 오빠 한 번만. 지금까지 먹으면 여기서 진짜 마칠게요. 안녕. 얘들아 인사 한번 해봐. 안녕. 징그러워. 자 인사하지. 안녕. 다주 안녕. 전 이쪽 보고 언니 보고. 아빠 김지호. 안녕. 저 왜 그래요? 진짜 먹어. 안 먹어? 이거는 애고편. 지금 먹고 싶어? 그럼 일어.